খাটুশালি ক্রিম বানাইয়া দিছে বাজারে ছাইড়া। সারা গাঁওর মানুষ খুশি রূপবান ক্রিম পাইয়া। খাটুশালি ক্রিম বানাইয়া দিছে বাজারে ছাইড়া। সারা গাঁওর মানুষ খুশি রূপবান ক্রিম পাইয়া। বেটা বেটি সব মিলিয়া ক্রিমের গুণ গাও, হায় রে, বেটা বেটি সব মিলিয়া ক্রিমের গুণ গাও। যদি সুন্দর হইতায় চাও, রূপ রং সুন্দর করিয়া আনন্দে গান গাও। রূপ রং সুন্দর করিয়া আনন্দে গান গাও। বেগম, আনা বাগারে কিতা অবস্থা কও চাই? অবস্থা বালা নায়। তোমার শরীর মন দেহ বালা আছে? না, কুনতা বালা না। কেনে, কিতা অইছে? আনা বাগারে কুনু সমস্যা অইছে? দেখইন না নি, মুখো কিতা গুটাগাটি অইছে, ইতা অইয়া আমার খালি বিয়ার মাত আয় আর ফিসকি যায়, আয় আর ফিসকি এই যায়। মুখর দাগর কারণে বুঝছি, আনা বাগারে তোমারে সমস্যা করিচ্ছে, কুনু সমস্যা নাই। তোমার এই মুখর দাগ, তুমি অতদিন ধরি আইলায় না আমার গেছে। গুলবাহার বেগম, আমি তো তোমারে মায়া করি, এই এলাকার সবরে মায়া করি, কিন্তু তোমারে তো আলাদা চিন্তা মায়া করি। ইখান তো আমি জানিও। কাটুশ ভাই, হুনলাম আপনে বুঝি ইন্ডিয়া থাকি কিতা প্রশিক্ষণ লই আইছইন, কিতা ক্রিম বানাইরা, লাগাইলেও খালি পরিষ্কার অই যায়। ইখান কিতা হাছা নি? হাছা মানি? তোমার কিতা কুনু সন্দেহ আছে নি? ডাইরেক্ট নাইজেরিয়া, গানা, উগান্ডা থাকি তারা যোগাযোগ করে, তারা সব বাংলাদেশো আইয়র, সব বাংলাদেশো আইয়র। বিমান টিকিট দিতে পারে না করি তারা আইতে পারে না, না অকল আইলো নে। তুমি জানো নি, আমার এই ক্রিম, এই ক্রিমর বাজার বহির্বিশ্বে যত জাগাত কালা আছইন, হকলে নিবার লাগি পাগল অই গেছইন, বুঝছো নি? অখন আমি চিন্তা ভাবনা করছি, ও বইয়াও যে গান হুনরাম, আর চিন্তা কররাম যে এই ক্রিমর কোম্পানিটা কিলা বড় করা যায়, কারণ গানাত তো প্রচুর মানুষ, এবার তারা সারা দেহত মারা লাগবো। আমি তো খালি মুখর লাগি পয়লা চিন্তা ভাবনা করিয়া, মানে আমি যে প্রশিক্ষণটা লইছিলাম খালি মুখর লাগি, কিন্তু গানা থাকি যেরা আর এরা তো বডি সারা দেহরে তো দলা করতে অইবো জানি। ও চিন্তা ভাবনা করি, এলাকার তো বহুতে নিরা, নিয়া তো মনে করলাম তারা ফল পাইছে, ফল পাইয়া মনে করলাম তারা খুব খুশি, এলাকার মানুষ সব সুন্দর অইছে, তুমি রইছো খালি বাকি, আর না তো হকলেও নিছে গি। আমিও হারাগত ইতা হুনিয়াও তোমার কাছে আইছি। ও ভাই, ভাই গো, আমার একটা ক্রিম দেও না, ইতা ক্রিমে আমার মুখর ইতা দাগউক যাইবো নি? আমার খালি বিয়ার মাত আয় আর যায়, আয় আর যায়, একটা বিয়াও টিকে না, একটা ক্রিম দেইন না ভাই। গুলবাহার বেগম, আনা বাগারে তো তুমি আমার ইমোশনো হিট দিলাইলে। আমি কত কষ্ট করিয়া, কত জ্ঞান ক্ষয় করিয়া, বুঝছো নি? কত মগজ নাই, অর্ধেক নাই, বুঝছো নি? শুধুমাত্র এই মানুষরে কিভাবে সুন্দর করা লাগে, ও চিন্তা ভাবনা করিয়া ইন্ডিয়া থাকি প্রশিক্ষণ লইয়া আইলাম। আইয়া আমার রূপবান ক্রিম বানাইলাম। এই রূপবান ক্রিম সারা গ্রামে বন্দরে সব জাগাত ছড়াই গেছে। তুমি জানো নি এক ঘটনা কিতা অইছে? আমরার যে সলিমুল্লাহ, যে সলিমুল্লাহর ভাই বউ আইলা, তাইন তো দেখছো নি কিলা কালা, একবারে ডেগর তলার লাখান কালা। অয়, অয়, অয়। কত কালা, হি? বেটিরে আন্দারি দেখিয়া সলিমুল্লাহ হার্ট অ্যাটাক করিল না নি? অয়, অয়, রাত্রে দেখা বাদে বিয়ার বাদর দিন। শুনছিলাম, অয়, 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 অয়। ও ওলা কালা, বুঝছো নি? ও কালা বেটিরে দূর করার লাগি আমার গেছে আইলা। আমার বাদে বেটি নিয়া করছে কিতা জানো নি? যেগু হাছারে নি না মিছা রোর ক্রিম, ই ক্রিমে হাছা দলা অয় নি? বেটি পারে নি, অত টেকা দি ক্রিম নিল। 170 টেকা একটা ক্রিমর দাম। ওগু নিয়া লাগাইতো ডেগর তলে, কালা ডেগর তলে লাগাইছে। লাগাইয়া সকালে কিতা দেখে? কালা নাই, দলা ডেগ। বুঝছো নি? এর বাদে বেটিয়ে বিশ্বাস করিয়া ইয়া লইয়া একটা সোয়েটার। অখন দেখো চিন্তা করো। ই কিতা কইন? কিন্তু গাইজ সলিমুল্লাহ আইয়া দেখিয়া যাইতে পারলো না। আইজ যদি বেটা দুনিয়ার উপরে থাকতো, বেটা খুশি অইতো। ও, বেটা ঠিকউ কইছইন। আচ্ছা, ইতা বাদ দেউক্কা। আচ্ছা, অখন কইন না, আমি একটা ক্রিম নিতাম। আমার ইতা দাগ যাইবো নি, আমি সুন্দর অইমু নি? গুলবাহার বেগম, ও তো আবার ইমোশনো হিট দিলাইলা। আনা বাগারে কুনু মাত মাতিও না। যেতা মাতো বাগার দি মাতিও। ঘটনা অইলো যেহেতু ডেগর তল কালা, কালা ডেগর তল দলা অই যায়, তোমার মুখ তো কুনু বিষয় না। ইটা হাছা নি, হাছা, হাছা কইরা দিতা। তোমার কিতা সন্দেহ লাগে না? যাও সলিমুল্লাহ ভাইর বাড়ি, গিয়া দেখো কি যাও বেটার বউরে। বুঝা যাইবো ও মাত্র মাত্র আমেরিকার বিমান থাকি নামিয়া ও বেটি করো। আচ্ছা। ই একবারে দবদবা সাদা, কুনু ধরনের কিচ্ছু নাই। কত সুন্দর অই গেছে। ওই ও দলা, এন্ডা। আমি ওলা অইমু নি? তোমার তো রূপ মোটামুটি দলা আছে। ইগু লাগানি বাদে কিতা যে অইবায়, দুধে আলতা। ভাই, আমার একটা লাগবো ভাই, কাটুশ ভাই, আমার একটা একটা না, তুমি ছয়টাও নাও, অসুবিধা নাই, 170 টেকা। পার পিস 170, রূপবান ক্রিম, বুঝছো নি? 170 টেকা? অয়, অয়। কুনু ধরনের কুনু পার্শ্ব প্রতিক্রিয়া নাই। আমি তো ভাই আজকে টেকা আনছি না। কালকে দেও, কালকে দেও। কালকে দিলে অইবো নি? দিলে অইবো। তে আমার একটা ক্রিম দরকার, আমি কালকে আপনার টাকা দিলে। এখন ঘটনা অইলো, এই ক্রিমর ব্যবহার জানতে অইবো। তুমি যখন রাত্রে ভাত খাইলে, ঘুমাইতে, ঘুমাইবার আগ মুহূর্তে হালকা কুসুম গরম পানি, বেশি গরম অইতে পারতো না, না বাদে চামড়া জ্বলা আরম্ভ অই যাইতে পারে। হালকা কুসুম গরম পানিতে মুখটারে ধইলে, ধইয়া পরিষ্কার টাওয়াল দিয়া মুখটারে মুছলায়, যাতে কুনু ধরনের কুনু ময়লা না থাকে। এর বাদে হালকা করি আতর মাঝে লইয়া আলতো চুয়া, আলতো চুয়াতে তোমার গালর মাঝে লাগাইলে, ওলা ডলি ডলি ডলি, আস্তে আস্তে, বেশি জোরে না কিন্তু, আস্তে আস্তে ওলা ঘষে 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 ঘষে, ওলা ও চকুর বুয়া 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 লাগাই গইয়া, সারা মুখে লাগাইয়া, তো বাদে তুমি কিতা করলায়? কত সময় বইলায়, নগদ কিন্তু বিছনাত যাইও কি না, বুঝছো না? না তো ক্রিম পয়লা নরম থাকবো না নি, বালিশো লাগি দিতে পারে। বাদে পরিষ্কার অই যাইবো বালিশ, তোমার মুখ অইতো না। বাদে প্রশ্ন করতায় পারো বুলে, "কাট্টুশ আলী ভাই, ক্রিম তো দিলায়, আমি তো পরিষ্কার অইলাম না।" আমি কমু, "যাও, তোমার বালিশ গিয়া দেখো, বালিশ কিন্তু ঠিকউ পরিষ্কার অইতে পারে।" লাগানি বাদে মনে অইলো আধা ঘন্টা বাদে তুমি ঘুমাই গেলায়। সকালে উঠবা, উঠি আবার হালকা কুসুম গরম পানি দিয়া মুখখানতারে ধই লিবা। অউ উলাই এক সপ্তাহ, এক সপ্তাহ বাদে তোমার মারে কইবায় পাত্রপক্ষরে খবর দিতা, পাত্রপক্ষ আইয়া তোমারে দেখা মাত্র তারা কইবা, "আজকে বিয়া।" তোমার মায় আর তুমি উঠে কইবা, "জি না, আজকে না, সময় দেউক্কা, সময় দেউক্কা।" পাত্র কইবা, "জি না, জি না, আজকে বিয়া, আজকে বিয়া।" তুমি কইবা, "না, আজকে না, 2 দিনর সময়।" কিন্তু হে মানতো নায়। বাদে দুইও পক্ষর, উভয় পক্ষর সমাধানে গিয়া 2 দিন বাদে তোমার বিয়া অইবো। Guarantee warranty. রূপবান ক্রিম, এক পিস। সত্যি সত্যি যদি ভাই আমার ইতা দাগ-উগ যায় গি, আমি যদি সুন্দর অই যাই গি, ভাই সারা জীবন কাট্টুশ ভাই তোমার কাছে আমি কৃতজ্ঞ থাকবো, সারা জীবন কৃতজ্ঞ থাকবো। তুমি কইলাম তো ক্রিম মাখা বাদে কইলাম তো বিয়ার বিষয়ে। দেখিও গাঁওত যদি মানষে তোমারে চিড়িয়াখানার জীবল যেলা দেখে টিকিট কাটিয়া ওলা যদি না দেখে তে তুমি আমারে কইও। ওলা আইয়া কইও, 10 টেকা করি টিকিট লাগিয়া দেখবো তোমারে। ওলা সুন্দর অইবা। অত সুন্দর। ইয়া মাবুদ, কিতা কও? তোমার তো এমনে রং পরিষ্কার না নি। ইগু মাখা বাদে একবারে দুধে হালকা। ধরো, খালি টাইট লাগাইও। দেখিও বেশি লাগাইও না। হালকা করি আলতো ছুয়া। আর কালকে মনে করি সকালে না, 170 টেকা কালকে দিলেই মনে রেখা। আচ্ছা, আচ্ছা, আচ্ছা। খালি মুখো কিন্তু, সাইও দেহত লাগাইবা। দোয়া করবা, দোয়া করবা। যেন আমি সুন্দর অই যাই। দেহরটা বানাইমু পরে, হ্যাঁ? যাও। ইয়া। যেগু আয়োগ খালি বাকি বাকি, খাইল দিমুনে, ফরিন দিমুনে। ফুরিন্তরে তো নাও করতাম পারি না। ফুরিন্তে কিছু দাবি করলে না করতাম পারি না, মন মুটা তো উঠান, মনর উঠান বিশাল মুটা। কত ফুরিন্তে জাগা দিছি।